ఎండ ఉంది కానీ ఇగో ఇలా స్నో బాల్స్ పడుతూ ఉన్నాయి. రోడ్ అంతా తెల్లగా అయింది ఒక్క నిమిషం, కానీ చాలా అందంగా ఉంది. దెబ్బ తాకుతుంది. వెరీ వెరీ బ్యూటిఫుల్. ఇక మంచి ఎండ ఉంది, ఎండలో ఇవి పడుతూ ఉన్నాయి. సూపర్గా ఉంది. ఇగో అట్లా పెద్ద స్నో పడుతున్నట్టే పడుతుంది. ఎక్స్పెక్ట్ చేయలే ఈ వెదర్. ఓ గాడ్, కొంచెం ఎక్కువనే పడుతుంది. కొంచెం ఆగుదాము. And